హాయ్, దిస్ ఇస్ మీగ్నా ఏకేఏ Maggie-go-around. నేను ఈరోజు ఒక ఇంట్రెస్టింగ్ టాపిక్ గురించి మాట్లాడుతున్నాను విచ్ చేంజ్డ్ మీ ఫ్రమ్ అ రాయా టు ఋషి అనమాట. సో డ్రమ్ రోల్స్ ప్లీజ్, దట్ ఈస్ గోవా. సో అందరికీ తెలుసు గోవా ఈజ్ నోన్ ఫర్ పార్టీస్, ఆల్కహాల్, సబ్స్టెన్స్ అండ్ ఆల్ దట్. బట్ ఫర్ మీ గోవా ఈజ్ లైక్ a freedom to be you అనమాట. ఆ స్పేస్ ఇస్తుంది, ఫ్రీడమ్ టు బీ యువర్ సెల్ఫ్. అందుకే మేబీ that's the reason why you feel like పార్టీని ఇవన్నీ. లాట్ ఆఫ్ పీపుల్ చూస్ దాట్ వన్ యాజ్ వెల్. సో నాకైతే ఫ్రీడమ్ ఆఫ్ లివింగ్ అ లైఫ్ దర్ చాలా రిలాక్స్డ్గా, లేడ్ బ్యాక్గా, విచ్ ఐ లవ్ టు హ్యావ్ అనమాట. స్లో లైఫ్ ఈజ్ వాట్ ఐ క్రేవ్ ఫ్రమ్ ది చైల్డ్హుడ్ ఆన్వర్డ్స్. పీపుల్ దేర్ లైక్ వాళ్ళు సంపాదిస్తారు ఫర్ లివింగ్. లైక్ మనం అందరం అదే చేస్తాం, బట్ బ్రతకడం మర్చిపోతాం. బట్ దే డూ లీవ్ దండి, దే డూ బ్రతికిఫైయింగ్ అనమాట. ఆల్సో మాన్సూన్స్ ఇన్ గోవా ఇస్ వెరీ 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 బ్యూటిఫుల్ అనమాట. అండ్ ద నేచర్ అండ్ ద పీపుల్, ప్రతి వాళ్ళ ఇంట్లో కుక్కలు, పిల్లలు, ఎవ్రీథింగ్ విల్ బి దేర్ అనమాట. దట్ ఈస్ సో కూల్. చిన్న కుట్టి చిన్న చిన్న దాబాలు, లేకపోతే చిన్న చిన్న షాపులు ఉంటాయి వేర్ యూ కెన్ హ్యావ్ ఈటరీస్ అండ్ ఆల్ దట్. దట్ ఈస్ కూల్. పొద్దుటే సైకిల్ మీద వస్తారు, పోయి అనుకుంటూ పాలు అమ్ముకుంటూ ఉంటారు, అంటే విచ్ ఇస్ బండ్లు అనమాట. దట్ ఈస్ ఆల్సో కూల్. అండ్ రివర్ సైడ్స్ బాగుంటాయి, అండ్ బీచెస్ యూ కెన్ నాట్ సే ఎంత బాగుంటాయి అంటే బీచెస్, సన్సెట్, సన్ రైజ్, ఇంకేమున్నాయి. ఐ సీ it gives you a feeling, Andy, which I don't think I can express it well, but yeah, it's beautiful.